কে বলুছিলি কে সেইটা আমার ননি তোমার নিনি ଥିଲା ତ ଆଲୁ ଧରିଛ ନ ହେବା তোমার নিনিকে পরে ছুয়া ହେଇଥିଲା ଆରେ କାର୍ସା କା ହେଇଥିଲା ଛୁଆ ହେଇଥିଲା ବୋଲେ ମୁଇଁ ସବୁଦିନ ଛୁଆ ଦିନ ବନ ନେଇ ହେତି ନ ଗାତି କାଣା ଖାଉଛୁ ଗେନ୍ତାଇ ବଢୁଛୁ ଯେ ଏବେ କାଣା ଖାଉଛୁ ବୋଲଛ ହୋଏ ଭିଟାମିନ বিটাঙ্গি ଏ କାର୍ସା ଭିଟାମିନ বিটাঙ্গি नहीं गो ভিটামিন ওহো ভিটামিন মুই যে বিটাঙ্গি খাউছে কারে এন্তাই বঢ়ুছে যে বলছে মনা দেনছু যে নালো বহু বাবা এ আমর হতে কে উড়েছে বলছে আমার ঘরকে কে গুড়ে আইছে হ্যাঁ নাই তো কে নি আসি কেনে কেনে মামু গো মুই যেনতা হেনু সুই করি আরি ইনকে গো হোয় মা গো পিঠা মোড়া কেতে কাকড়া কোহরুতে লাগো আগে বস আমার ননি সপন দেখে করে আইছন কে বলছে ঢেকি সালে সুইলা উজনা সালে সবন ভেটুছে কে করে কর তো সেকরে জি উরে সবর কাড়া দেখবু যেনতা লাগুছে সেকরে যাউছু সিরে হায় তে নালা বহু বাবা এ সত কে নি আসি মা কে আসিছন জানিছ কেলা সে গোপপুরার আমার দুতি মকর নাই কেলো হয় মা ସେମାନେ ଆସିଥିଲେ ଯେ ତାଙ୍କ ସାଙ୍ଗେ ଦୁଃଖ ସୁଖର ପାଞ୍ଚ ପଦ କଥା ହେଇ এ ভাই ଦଉଥିଲେ কে আতিয়া এই! তে গো ভাই খাই কানা বলছি রে কাছে বলমি বিবির গুটে বলি ভাই ভাই খাই নে বলবু ভাতা খাই বলে চলো ভাতা খাই বলবু হাতু গোলা লাখ আর সকাল পালে ফের গুটে দেখো কে কালে মরুছে নাই কে মোবাইল হ্যাং পালে হেবা ডবল সিম লগে দেবু যা সেই লগড়া নে ছাড়ু বলছ যে নালা বহু বাবা এক দিন সে চলো মা ତମକେ ଡରିକି ଲୁକି ଦେଇଛନ୍ যে ডাক দেলা শুনবে ହଏ ଡାକି ଦିଅ যে না দুতি মকরা চারে ফুল চুহি যে না ঢাকি মুড়ান দুতি মকরা ও মাই গড মেডি মার পুট কোলা যে তোমারটা কেতে বর্ষ ভেট পড়িছে জানছো কি আমারটা বলে পট করবা রেখে নুরু দিলে চেনার বলে মকরা কে জানছো কি নুরবে লেকা নুরবে লেকা এতরা লাই সবে সর পালে মুড়া মুড়া নাও চনবে লাগে যে ঝুরু নি ঝুরু আমার অমিত বাবু আর মহেন্দ্র বাবু কেতে ঝুর ছন এ বুয়া নে কোন বিয়ান মিডিয়া তো সে জিবরা খাবা নে পিবা নে তার লাগি বলি না হো বকরা ও এ তোকে উলকিটে হচ্ছে কেনতা বকরি খুতাই ছে উন্দি হইছা বইলু জি উদি হচ্ছে বল মা গো কেন কনে শুনলু গো উন্দি হইছা বইলু বলে খুতাই ছে পড়ি মা আমি মুড়িয়া টমার ছে বলি গো মারুছু এন্তা জোহার চলবো नहीं ঘোগো জুহা मैं तो गाँ गनी ना खोटू छे जोड़ा गनिया ना टाउन जोहार नहीं चले तुम छत्तीसगढ़ टा थई दियो তোর সেটা লাগি যাও তোর আট পলট हां তোর আট পলট বলে তোর পেটি গো মুয়া लांछा হ্যাঁ হ্যাঁ কত পলট লাগলে নি তুলি পারে আট পলট লাগো लागला जी লাগ আটকি তো বা भले था तले था नया बंधर कोई अरे बाबू हेबा न की ननी हेबा जे ढुलिया मामो करबे पाई उठो विष्णु मुड़िया करबे पाई हे भाई तरह ननी हिचे बाबू बे ना हो मकर तमरे राम मकर भी छ मा केना से छ दहिलो कहि छ मा दहिलो कहि छ ना हो होए जे ना गो उधर बापा कहानी करे इच्छा देखो जाके ने जो तू शिकार भी नहीं होन जंगला छंडला कुलिया कुकुर भी नहीं खोन गाड़ सुआ की जे ना गो उधर बापा यारे देखो या केता हो जन बोल छ बोले एती बोले पछरे देखो अंतिले तुमको देखले कि एंता है छ मां मोदे देखले एंता हो छ मां केंता ई तरह पुलिया न देख रे आंची जे केन पुलिया नंदला पुलियो है छ हो ओ पुलियो खिची न हो छ के हे थिवा भी मकरा देखो आगो उलगिटे हो छ देखो बोले तो तोले तो पुलिया देखला घाई लागला तो आगे बिहा करी देली और घाटा के देलु खाई रे मोर सुखा खाई वासन हंता है इच्छा खाई रे देख बोले मनुष्य तमर मकरा कथा छाड़ा लागी गला जन्म हेथिनी मोर घाटा बोला मैं क्या অনিত্য সংসার মায়া খেল ঘর কেহিনু হই কাহার আর পাপ পুণ্য কিছু বিচার ন করি আসিছ দুতি কর
আরে পাপ পুণ্য বলি দুইটি অক্ষর আগ পছ নাই ভাবু এ মায়া সংসার কে নুহে কাহার এ ভাই খাই কেতে দিন জি থিবু तुलसी ना मेरे तुलसीदास प्रमाण देखछन क्या बोली राम भयो भैया श्याम भयो बोलो सकल पाप तुम्हारी हृदय तेजो कटी यज्ञ करो कटी तीर्थ करो एकार राम नाम के हृदय धरो बोलो मोला काल के भगवान नाम के जपर कथा मोला काल के भाई खाई के नर पिला हवाने के नर टुकेल কাহানো দষ্টমা কাহানো চৌলড়ে কাহানো মুগদুরা করে কুটুম পুষুছে বহু সৌতন দরন জঠন ভাই বনাতন কড়াই পেতন লগা লুত্রি কুটন মুত্রি চুন্নি বাহু ইনর কথা শোন কহু সুতর ভিনে পেতা मागो আমার কে গলা बदनाम है जो हाय। तमर घर एंता है नहीं गले দুতি মুখে ন মারে লাজ ফেরি যা কহুছি আজ দুতি মুখে ন মারে লাজ পলারে অসতি কহু তু অনীতি পলারে অসতি কহু তু অনীতি ভণ যাহে বেশে নন্দতনয় দুতি মুখে ন মারে লাজ ফেরি যা কহুছি আজ দুতি মুখে ন মারে লাজ অগস্তিন কথা তো ঘেনি মুগলি সাত তত সুতা পাশে মিলি অগস্তিন কথা তো ঘেনি মুগলি সাত তত সুতা পাশে মিলি মুখে ন মারে লাজ सात तात सुता पास मिलिले अगस्तिन को तात हला जे कुंभ ऋषि सात तात हला जे सुजम को सुता हला जे जमुना सही कुंभ गरे जमुना कोले में प्रवेश हेलिन 11 जे हला मेष वृष मिथुन कर्कट तुला बिछा एही पर 11 नंबर पर से कुंभ राशि सही कुंभ रे मु पानी धरि क्रि आसला बेले देखली जे बाबू छोटे थिले आज एते बड़ हे गले छोट होते से बाबू तो बोझ खाला गोचंता पड़ला हाय डेंग खाई करी डेंग हेला तो मैं गुटकी खेललो गुटकी हेलो हाय तो मन नोनी जे खीरी पीला खीरी होतला सढ़ नयन दस चारण बेनी भुजा मुख चारिटी बदन सढ़ नयन दस चारण बेनी भुजा मुख चारिटी बदन विक्रम ठाणी त्रिभंगी चाहाणी विक्रम ठाणी त्रिभंगी चाहाणी त्रिलोक्य कुजे
কহুছি আজ দুটি মুখে ন মারে লাজ সরহনয়ন দশ চরণ বেনি ভুজ মুখ চারিটি বদন ননি সরহনয়ন হেলা যে গার যোড়ে এক সে বাছুরের যোড়ে এক সে বাবুর যোড়ে এইপরি ছটা আখি গলা দশ চরণ বেনি ভুজ মুখ চারিটি বদন ননি গার চারটা গোড় সে বাছুরের চারটা গোড় সে বাবুর যোড়ে গোড় এইপরি দশ চরণ গলা বেনি ভুজ মুখ চারিটি বদন ননি গার গুটে মুহ সে বাছুরের গুটে মুহ সে বাবুর গুটে মুহ বেনি ভুজা বেলা বাবুর দুই হাতে যেতেবেলে গুড় ধুতসন সে ঠেকিকে চেপে করি তাকর গুড়ে সে ঠেকির গুটে মুহ সে ঠেকিনে যেতেবেলে ফেণটা উছলি করি তলে পড়িথিসে এ তিনি পুর কেজিনি করি সুন্দর দেখা যাউথিসে সে বাবু তো মতে মাই বলবে এন্তা কথা কাহে করে ভাই খেলা জিগেন বিনসরবেন মোর ঘরকে নিসারাতি লনফন কথা ধরে কা লনফন কথা পর জি তোমারা চলুথবা হ্যাঁ তোমার আরে মাই ভঞ্জা চলুথবা তার মাই কে রকমি বলছিলে আমার আরে ভঞ্জা মান কে দেখলে কেন কসন জানিছ अंडा बटी पानी पुलावे तो 25 को तोर बनती के देखि আমার আরে ভঞ্জা মান কে দেখলে ঘর কে ডাকি করে নেছন থালি না ঠ্যা করে দেছন পাহাদি কৃপন পিলে লোক তরিয়াছন ই বাহিক के दे भरि छ जे सबके सिकामी बलवा जे हेबा के मा हटा के खराब पता ओ बना को धरु चितरा ओ मना नहीं हुआ ए थोरा धरुछि तोरा अमना नहीं हुआ थोरा अवध जनक बध करिबाकु अवध जनक बध करिबाकु अधम जय दे बर विनय दुति मुखे नमा ननंद के नाये संगे ए मा सासू जय ननंद के नाये संगे राधा को भेटिले कांत जुगे राधिका चंचल आर धरी दुति कर नहीं निज पुर सजनी मर्म कर सजनी किनी मंत्र विजय कलल कर कदली गच के माइली फगु फकला पूर्व संग देखी करी मोर छाती धकला ए मा जबी तोर छाती धक धकौ जे बोले सिलगुड़ा सारे आनो लोदी हो चापी हेवा तमरा बेल भला बना बाहर जुटी आग ढपा पन मेला ई बारी रो चो समला नमक रो तमर सिंह द्वार ताला तमर यारे जे भोंगा हे गला नर हेले ताला देई चका मां जानली सखी तोहरी माया हितरे कबट उपरे दया हेबा नहीं उपरे उपरे वल सब सब तमर हे भितरे भितरे कर कस हेबा नहीं जा कहलो हमरा गोड़ के कसना पेला नो मां तोर कथा में जानी छतत गदला घाटू चिनी छती चहलम लगुरी हिडवा लगा चुरी मां मोटा तो नुंटी के बुढ़ा बुढ़ी जीती जासी जानी छे तोर देला थइला हाथ किनी तोर आंगुठ बतो छे लमा लमा आंगुठ किनी केनता खासो नून टिके लागे जुथुवा देला थइला हाथ जना मां मोर मकरार मोई गो टुकेल वाला केते सांगतलो होए गो मां जाही गला देही मकर मकर ठाने के जाउतलो होए जाना पाला देही मकर मकर ठाने के खौतलो होए देख त जेन दिन मोर मकर बिहा हेली ए गोले मां घरु सास घर के गोले हां हां सेते दिनो सब छुचाटा अरे चना घेची गला गला परछा कोचा टाइता ना पुचड़ीटा काहे रे दरसा बतरी बानी तल कोचा थी बानो नी बतरी बा
কথা কইছি श्री घाई এইটা পহলা है क्रिया शिक्षण गो ওই না গো কোন আইছু যাত্রা দেখি उसीडी टावले देखी गिरी लोग মন্দির প্রতিষ্ঠা কহে कहला जे शिक्षण जे পত্রে দেখতে কে বলছে এ না পদরে দেখো কাগে তোমার মন গা ধুকর পুজোর লাগতো না এ কেবে নে কালে নে তিন সরাতি কেবি পট্টা পল্লা যে মোর মক্র মোর ঘর কে ধইয়ে চন বলছে বিপদ বলে কিছু নে গো মা সে গোলা বর্ষে যেন খেলি ছিল সে লটারি হয় গো সে কদম গতলে জি হেটা ফিটিছে যে আমি আনি দেইছো না সম্বলপুরন খেলিছিলে আমি আনে দেইছে ওহে, নি গো মামা ওহে। পত্রে দেখতে কে বলছে পছরে দেখো সত্য কে ওহে বুতা। এ কিম পাইবার পুরা কু গমন আহা। এ কিম পাইবার পুরা কু গ মনলো দুতি কাহা ধন মোর কাহা ধন কাহা ধন লো কাহা ধন এই যো এ কিম পাইবার পুরা কু গমন পাইবার পুরা কু গমন লো দুতি কাহা ধন মোর কাহা ধন কাহা ধন লো কাহা ধন ধক ধক চাঁদ করছে দেখ দেল মোর চমকছে ধক ধক চাঁদ করছে দেখ দেল মোর চমকছে এই যো এ মকড়া জলদি কহ এই যে এ কিম পাইবার পুরা কু গমন পাইবার পুরা কু গমন লো দুতি কাহা ধন মোর কাহা ধন কাহা ধন লো কাহা ধন মা কেন পট্টা পল্লা যে মোর মক্র के निसारा ती मोर घर के आसवार के पल्ला बोलছে বিপদ বলে হেটা না সতে কে একই সবি পতি পড়িলা মতে সামনে হলা গিলালো মতে সামনে হলা গিলা একই সবি পতি পড়িলা মতে সামনে হলা গিলালো মতে সামনে হলা গিলা তোমার বিচলিত মন তোমার বিচলিত মন দুতি কাঘা ধন মোর কাহা ধন কাঘা ধন লো কাহা ধন মোর শাস নন্দর ঘর মতে কেতে ডর লাগুছে জানিছ কারাকে ডরুছ কারাকে ডরুছ তাকর নন্দ তো পড়ে টাকো মলুড়ি গেছে মনে জানলা মতে ঘরে রহিব সে দিও নাই ন আমারও কাছর পাবে শুনবে না হয় মনেনি পরে ঘাইনি দেখলার তো গেই বলছে করে গাছা এ শাশু নন্দর ঘর লাগে মতে ডর ডর মা লাগুছে কেতে ডর এ শাশু নন্দর ঘর লাগে মতে ডর ডর লাগুছে কেতে ডর পাইবার পুরা কু গমন এক পাইবার পুরা কু গমন দুতি কাহা ধন মোর কাহা ধন
ए सामिल बोलू छे कह सुनिले जागु सन्देह मा सुनिले जागु सन्देह ए सामिल बोलू छे कह सुनिले जागु सन्देह लो सुनिले जागु सन्देह ए कोली कह अमृत वचन যে আসিছ যে কহি দত্ত বেলা বলে তা বলছে মামু ও সে কথা কহিমি বেলগো কই দে তোদের নেবে আর দেবে টিকে ডর লাগছে মতে का लगा डर जो जल्दी करी कह जे तोते नेबे यार देबे দেখ কা কহি লাগবো होय যে না হ মুক্র ও গো মা तुमको मी गुटे गुपत कथा कहले इच्छा भाई गुपत कथा कहि देख तो ऋषि नहीं हवा बोले कहमी ना गो मामू देख रे मकर मन के पूरे रिश्मी है गीता मसालो के ऋषि में हेबे का सत हेबे नी गो उ साथ हेबे तोते नेबे यार देबे कहि दसे हे दुती का बइले सुनला सही गुपत कथाटे कहिबे मई माँ गुपत कथा बोले इन वो सर्वकांतला कला कला करी कह मोर सास नंदर घर मते बड़ा डर लागसी ओए कहि दसे ने गो मामू कहि दे गो मां कहि दे ते बेले तोर सामान पूछ पाट नहीं कर हे दुती का बइले सुनला सही गुपत कथाटे कहिबे मुहे बोल बोल मते बेसी चंते नंदन काथी कोठे चंते नंदन काथी पेसले का होले मदर कोलतले गुआती दोने थी शांति है यूशु और होले थी आगा मते पोटे चंते नंदन मोठारे तांकर बोली छि मनजे पुरुष मते आगो नंद सुत संगे बिहारी बरंग सजने मोर मकर सकिल पूर्व भाग्य तर थिला रो इमा राधिका बोइले बाई की हेलु ए पाप चरित्र कागज शिखिलु श्री कृष्ण अटंती माने भण जा श्री कृष्ण अटंती माने भण जा तांको नामे कगुन पाबुल जा से तो भालो तो तुमर आर न जानी कोन्हे कहिथिबे पुणे दुती के मोर मकर भाग्य तर मने न कलु विचार रे सजने भाई खाई मामी के कथा कहबारे बोलु छे अरे भाई खे के मोर मझा घर भीतर के मेडा किया नु छे माँ कल का जे थिली हेबाटा पानी नहीं गो देखली जे से बाबू ताकर बार द्वारा खेलु थले से बाबू त मते माई बोलबे अंता कथा कहे कबे जे भाई खे ओला जोग्यन बिन सन में लल फनन भाई खे जाल फनन भाई के मोर घर के निसरती लन फन कथा धरी करिए छे मैं तो बोलबे तुमके का कुनिया बोलबे बोलछु भा छिरे का है टुडे बोरो खेबा पोक पड़बा देखत का है जी मिता महसात लोग केनता कथा कहने है अरे मीता मार
সাজলে বলে তোমার লাগে আমি ঘেচি হউচু ঘর সংসার করব ছুয়া পিলা পাব হ্যাঁ বলো ছিরে আমার কাটা উনা কন্নি কোসনা পড়ছে जोन হ্যাঁ সে পিলার হেলে কানা উনা আছে সে উনা হেলা যে তো ভাই খেনি সারা তিমর ঘর কে ধাই আসছে উনা বলে খালি কাদো কদে দিছে পোলা আদৌ জগাবার কদে লাগে করে গাছা বাবুকে জ্বর আনুছে ওই আমার গান ভূতরানো ছনি ভাই খেনি সারা তিমর ঘর কে আইছে ওয়ে যাবে মা বেলপুরা কে যাবে ভূতের নে বরগিলি বলে সকাল পাকে দাঁত কে দেখাই দিথিবু না পিলাকে জ্বর আনুছে যারে যারে তু অসতি নারী এ যারে যারে তু অসতি নারী অসনা কথা কহুছু অসনা কথা কহুছু হীন বিচারি যারে যারে তু অসতি নারী যারে যারে তু অসতি নারী बहुत जानिछु जानी कि गंजना देउछु ए मुझे बड़ा घर बहुत जानिछु जानी कि गंजना देउछु कृष्ण जे भरा जा मोर कृष्ण जे भरा जा मोर रूपर श्री जारे तू असती नारी जारे तू असती नारी कहूछु जे परी कथा भाभी देख थरे गुपरे पड़ी बागुड़ी बाटरे घाटरे ए कहूछु जे परी कथा भाभी देख थरे উপরে পড়িব ঘুরি বাটরে ঘাটরে কহিবুনি কেবে আউ কহিবুনি কেবে আউ গিরয়ে পড়ি যারে তু অসতি নারী যারে তু অসতি নারী
ଆସ ତ ଆମ ନନି ଲୋ क्या हेले ଆସୁଥିବେ ନ तम ननी क्या ହଏ तम ननी पर इथर हेले କାଣା ହେ ବିହାଟା କ୍ୟାନସେଲ ହେଇଗଲା तुमने लिखे बाखली ले कागो ହଏ ଯେ ଆସୁଥିବେ ନ तार सामान के बाखली थी वे गो ମାମୁ ଘରକେ କହ ଯେ ତମକେ ଲୁକେ ଦେଇଥିବେ ତପନେ भी ଲୁକି ଦେଇଥିବେ ए कोसार मामो लोके दे थमास ए कोसार खुरी के जाके बहानी थी वे हता